안녕하세요. 모닥불 읽어주는 밤입니다. 그림 형제의 그림 동화집 제10편을 이어서 들려드리겠습니다. 그때 왕자는 길을 떠났습니다. 얼마를 가더니 바위와 숲으로 둘러싸인 깊은 계곡에 도착했습니다. 주위를 둘러보던 왕자는 바위 위에 앤 못생긴 작은 난쟁이가 삿갓을 쓰고 붉은 망토를 입고 서 있는 것을 발견했습니다. 난쟁이는 왕자에게 외쳤습니다. 왕자님, 어찌 그리 재촉하시나요? 왕자는 거만하게 대답했습니다. 그게 내 일이나 걱정해야지, 못생긴 녀석아. 하고 말하며 길을 가려 했습니다. 하지만 난쟁이는 왕자의 태도에 분노하여 불운의 요정을 불러 그에게 내렸습니다. 그 결과 왕자가 길을 가던 산길은 점점 좁아졌고 결국에는 발을 디딜 틈조차 없을 정도로 좁아졌습니다. 돌이켜서 돌아갈 생각도 못하고 뒤를 돌아보니 주변을 울리는 큰 웃음소리에 닫혀 있었고 모든 길이 막혀 버린 것입니다. 말에서 내려서 걸어서 길을 가려 했지만 또다시 웃음소리가 귓가를 맴돌았고 한 발짝도 움직일 수 없었습니다. 결국 왕자는 마법에 걸려 그 자리에 꼼짝없이 갇히고 말았습니다. 한편 왕은 아들의 귀환을 간절히 기다리고 있었습니다. 그러던 중 둘째 왕자가 말했습니다. 아버지, 제가 생명의 물을 찾아 떠나겠습니다. 그는 생각했습니다. 내 형은 분명히 죽었을 것이고 내가 생명의 물을 찾으면 왕국은 내게 돌아올 것이다. 왕은 처음에는 둘째 왕자를 보내기를 꺼렸지만 결국 그의 뜻에 응했습니다. 둘째 왕자도 첫째 왕자가 걸었던 길을 따라갔고 같은 난쟁이를 만나 같은 장소에서 마주쳤습니다. 난쟁이는 이전과 똑같이 말했습니다. 왕자님, 어찌 그리 재촉하시나요? 둘째 왕자는 경멸적으로 대답했습니다. 내 일이나 신경 쓰렴, 간섭쟁이야. 하고 말하며 길을 가려 했습니다. 하지만 난쟁이는 첫째 왕자에게 내린 것과 같은 마법을 그에게도 걸었고 결국 둘째 왕자 또한 산 깊숙한 곳에 갇히고 말았습니다. 바로 이것이 자신을 모든 사람 위에 두며 조언을 구하거나 받기를 거부하는 오만하고 어리석은 사람들에게 일어나는 일입니다. 둘째 왕자가 오랫동안 떠난 후 막내 왕자가 생명의 물을 찾아가 아버지의 병을 낫게 해드리겠다고 결심했습니다. 막내 왕자도 같은 장소에서 난쟁이를 만났고 왕자님, 어찌 그리 재촉하시나요? 라고 물었습니다. 막내 왕자는 대답했습니다. 저는 아버지가 병에 걸려 죽어가시기 때문에 생명의 물을 찾아가고 있습니다. 도와주실 수 있나요? 부디 친절히 도와주시면 감사하겠습니다. 난쟁이는 물었습니다. 생명의 물이 어디에 있는지 아십니까? 막내 왕자는 대답했습니다. 아닙니다. 제가 알지 못합니다. 혹시 아시면 말씀해 주십시오. 난쟁이는 말했습니다. 당신이 저에게 친절하게 말하고 조언을 구할 만큼 현명하기 때문에 생명의 물이 어디에 있는지 어떻게 가야 하는지 알려드리겠습니다. 당신이 찾고 있는 물은 마법의 성에 있는 우물에서 솟아납니다. 그리고 안전하게 그 우물에 닿을 수 있도록 제가 철지팡이와 작은 빵 2개를 드리겠습니다. 성의 철문을 지팡이로 3번 쳐서 열어보세요. 그러면 2마리의 배고픈 사자가 먹잇감을 기다리며 엎드러져 있을 겁니다. 하지만 빵을 던져주면 사자들이 당신을 지나가게 해줄 겁니다. 서둘러 우물로 가서 정오가 되기 전에 생명의 물을 길어내세요. 그렇지 않으면 영원히 문이 닫힐 것입니다. 왕자는 붉은 망토를 입은 작은 친구에게 감사의 인사를 전하며 지팡이와 빵을 받아들고 바다와 육지를 건너 계속 여행했습니다. 마침내 여정의 끝에 도착했고 난쟁이가 말한 대로 모든 것이 이루어져 있었습니다. 세 번째로 지팡이를 휘두르자 문이 활짝 열렸고
사자들을 진정시킨 후 왕자는 성 안으로 들어가 아름다운 홀에 도착했습니다. 그 주변에는 여러 기사들이 멍하니 앉아 있는 것을 보았습니다. 왕자는 그들의 반지를 빼앗아 자신의 손가락에 끼웠습니다. 다른 방에서는 칼과 빵 한 조각이 놓여 있었고 왕자는 그것들도 함께 가져갔습니다. 더 안쪽 방에는 아름다운 젊은 여인이 소파에 앉아 있었고 그녀는 왕자를 반갑게 맞이했습니다. 그녀는 그가 자신을 묶고 있는 마법에서 풀어준다면 왕국이 그의 것이 될 것이며 1년 후에 결혼하러 돌아오라고 말했습니다. 그러고 나서 그녀는 생명의 물이 담긴 우물이 궁궐 정원에 있다고 알려주며 서둘러 정오가 되기 전에 원하는 만큼 물을 길어내라고 당부했습니다. 왕자는 발걸음을 재촉하며 아름다운 정원을 지나다 그늘이 드리워진 멋진 곳에 소파가 놓여 있는 것을 발견했습니다. 그는 피곤함을 느끼며 잠시 쉬면서 주변의 아름다운 풍경을 감상하겠다고 생각했습니다. 그래서 그는 소파에 누웠고 잠이 든 채 깨어나지 못했습니다. 정신을 차렸을 때는 이미 시계가 12시 45분을 가리키고 있었습니다. 그는 재빨리 소파에서 일어나 공포에 질려 우물로 달려가 옆에 놓인 컵에 물을 가득 채우고 시간을 맞추기 위해 서둘러 성을 나섰습니다. 세문 밖으로 나서는 순간 종이 울리고 문이 순식간에 닫히면서 그의 뒤꿈치 한 조각이 잘려나갔습니다. 안전하다는 것을 확인하고 기쁨에 겨워 생명의 물을 얻었다고 생각하며 집으로 돌아가는 길에 그는 작은 난쟁이를 지나쳤습니다. 난쟁이는 검과 빵을 보며 말했습니다. 훌륭한 전리품을 얻었군요. 검으로 한 번에 온 군대를 베어 넘길 수 있고 빵은 결코 부족하지 않겠군요. 그러자 왕자는 생각했습니다. 형제들 없이 아버지께 돌아갈 수 없구나. 그래서 말했습니다. 친애하는 친구, 제가 먼저 생명의 물을 찾아 떠났지만 돌아오지 못한 두 형제가 어디 있는지 알려주실 수 있나요? 난쟁이는 말했습니다. 저는 그들을 오만하고 버릇없으며 조언을 구하지 않은 죄로 두 산 사이에 가두었습니다. 왕자는 형제들을 위해 간절히 부탁했고 난쟁이는 마지못해 그들을 풀어주며 경고했습니다. 조심하십시오. 그들은 마음이 나쁩니다. 하지만 왕자는 형제들을 다시 만난 것을 매우 기뻐하며 그에게 일어난 모든 일을 이야기했습니다. 생명의 물을 찾았고 한 잔 가득 가져왔으며 마법에 갇혀있던 아름다운 공주를 구해냈다고 말입니다. 그리고 공주는 그를 기다렸다가 결혼하고 왕국을 주겠다고 약속했다고도 말입니다. 그들은 함께 길을 떠났고 집으로 돌아가는 길에 전쟁과 끔찍한 기근으로 황폐해진 나라에 도착했습니다. 모두 굶어 죽을까 두려울 정도였습니다. 하지만 왕자는 나라의 왕에게 빵을 주었고 온 나라 백성이 그것을 먹었습니다. 그리고 그는 왕에게 놀라운 검을 빌려주었고 왕은 그 검으로 적군의 군대를 물리쳤습니다. 그리하여 왕국은 다시 평화와 풍요를 누리게 되었습니다. 마찬가지로 그들이 지나가는 다른 두 나라에도 도움을 주었습니다. 바다에 도착했을 때 그들은 배에 탔고 항해하는 동안 두 형은 생각했습니다. 우리가 찾지 못한 생명의 물을 동생이 얻었으니 아버지께서는 우리를 버리고 그에게 왕국을 주실 것이다. 왕국은 우리의 권리인데 그래서 그들은 질투와 복수심에 불타며 동생을 망칠 방법을 함께 의논했습니다. 그들은 동생이 잠이 들 때까지 기다렸다가 생명의 물을 컵에서 쏟아내고 자신들이 가져갔습니다. 대신 쓴 바닷물을 그에게 주었습니다. 여행의 끝에 도착했을 때 막내 아들은 병든 왕에게 컵을 가져가 마시게 하여 병을 낫게 하려고 했습니다. 하지만 그는 쓴 바닷물을 맛보는 순간 이전보다 더 악화되었습니다. 그리고 나서 두 형이 나타나 막내를 비난하며 그가 아버지를 독살하려 했지만 자신들이 생명의 물을 찾아 가져왔다고 주장했습니다.
그는 그들이 가져온 물을 마시는 순간 병이 사라지고 젊었을 때와 같이 강하고 건강해졌습니다. 그러자 그들은 동생에게 가서 비웃으며 말했습니다. 자, 동생아, 내가 생명의 물을 찾았구나. 내가 고생하고 우리는 보상을 받겠구나. 제발 내 재주로도 왜 내 눈을 뜨지 못했니? 내년이면 내 아름다운 공주를 데려갈 거야. 조심하지 않으면 후회할 것이다. 아버지에게는 절대 이 말을 하지 마라. 아버지는 내가 하는 말을 하나도 믿지 않으실 테니까. 만약 거짓말을 하면 내 목숨까지 위태로워질 것이다. 하지만 조용히 하고 그러면 너는 살 수 있을 것이다. 늙은 왕은 여전히 막내 아들에게 화가 났고 그가 정말로 자신의 목숨을 빼앗으려 했던 것이라고 생각했습니다. 그래서 그는 궁중 대신들을 불러 모아 어떻게 해야 할지 물었고 모두가 그를 처형해야 한다고 동의했습니다. 왕자는 무슨 일이 벌어지고 있는지 전혀 모르고 있었지만 어느 날 왕국의 수석 사냥꾼과 함께 사냥을 나갔을 때 숲속에서 둘만 남게 되자 사냥꾼이 너무 슬픈 표정을 짓고 있어서 왕자가 물었습니다. 친구, 무슨 일이 있나? 말할 수도 없고 감히 말할 수도 없습니다. 사냥꾼이 대답했습니다. 하지만 왕자는 간절히 부탁하며 말했습니다. 단지 무슨 일이 있는지 말해주기만 해라. 내가 화를 낼까 봐 걱정하지 마라. 나는 너를 용서할 것이다. 아, 슬프도다. 사냥꾼이 말했습니다. 왕께서 저를 쏘라고 명령하셨습니다. 왕자는 이 말을 듣고 깜짝 놀라며 말했습니다. 살려주십시오. 그러면 옷을 바꿔 입겠습니다. 당신은 제 왕실 옷을 가져가 아버지께 보여주시고 저는 당신의 낡은 옷을 받겠습니다. 좋습니다. 사냥꾼이 말했습니다. 당신을 살려드릴 수 있어서 기쁩니다. 저는 당신을 쏠 수 없었으니까요. 그러고는 사냥꾼은 왕자의 옷을 가져가고 낡은 옷을 왕자에게 주며 숲속으로 사라졌습니다. 얼마 지나지 않아 세 개의 웅장한 사절단이 늙은 왕의 궁전에 도착했습니다. 그들은 왕자에게 금과 보석으로 가득 찬 값비싼 선물을 가지고 왔습니다. 이 선물들은 모두 왕자가 칼과 빵을 빌려준 새 왕에게 보낸 것이었습니다. 그들은 적을 제거하고 백성을 먹여 살리기 위해서였습니다. 이 소식은 늙은 왕의 마음을 흔들었습니다. 그는 아들이 아직 무죄일 수도 있다고 생각하며 궁중 대신들에게 말했습니다. 아들아, 만약 내가 아직 살아있다면 얼마나 좋을까? 내가 너를 죽였다는 사실에 얼마나 슬픈지. 그는 아직 살아있습니다. 사냥꾼이 말했습니다. 제가 그를 살려두기를 잘했습니다. 하지만 그를 평화롭게 보내주십시오. 그리고 그의 왕실 옷을 가져왔습니다. 왕은 이 소식을 듣고 기쁨에 휩싸였습니다. 그는 왕국 전체에 그의 아들이 돌아오면 용서해 주겠다고 알렸습니다. 한편 공주는 자신의 구원자가 돌아오기를 간절히 기다리고 있었습니다. 그녀는 궁궐로 이어지는 길을 금으로 포장했고 자신의 군관들에게 말했습니다. 말을 타고 정문바로 위까지 달려오는 사람은 나의 진정한 연인이다. 그를 안으로 들여보아라. 만약 옆으로 말을 타는 사람은 진정한 연인이 아니니 즉시 돌려보내라. 시간이 얼마 지나지 않아 장남이 공주를 구원한 자신이 그녀의 신부가 되고 함께 왕국을 다스릴 것이라고 생각하며 먼저 공주에게 가겠다고 생각했습니다. 그는 궁궐 앞에 도착하여 금빛길을 보았을 때 멈춰서서 생각했습니다. 이 아름다운 길을 타고 가는 것은 유감이군. 그래서 그는 옆길로 돌아 낡은 길을 타고 갔습니다. 하지만 문 앞에 다다랐을 때 그를 따라온 길을 목격한 경비병들은 그가 주장하는 사람이 아니라고 판단하며 각자의 길을 가라고 쫓아냈습니다.
둘째 왕자도 잠시 뒤 같은 심부름을 떠났습니다. 그 역시 금빛 길 앞에 도착하여 말 한쪽 발이 그 길 위에 올라서는 순간 멈춰서서 길의 아름다움에 감탄하며 스스로에게 말했습니다. 이 아름다운 길을 밟는 것은 유감이로군. 그는 역시 길을 벗어나 왼쪽으로 돌아섰습니다. 하지만 그 역시 문 앞에 도착했을 때 경비병들에게 당신은 진정한 왕자가 아닙니다. 당신 역시 돌아가십시오. 라는 말을 듣고 물러났습니다. 이제 1년의 시간이 흘렀을 무렵 세 번째 아들은 아버지의 분노를 피해 숨어 지냈던 숲에서 나와 약혼녀를 찾아 나섰습니다. 그는 그녀를 생각하며 길을 가던 중 너무 빨리 달려서 길의 재질조차 보지 못하고 말과 함께 곧장 길을 건들켰습니다. 궁궐문은 저절로 열렸고 공주는 기쁨에 찬 얼굴로 그를 맞이하며 그가 자신의 구원자이며 이제 그녀의 남편이자 왕국의 주인이 될 것이라고 말했습니다. 처음의 기쁨이 가라앉자 공주는 아버지께서 그를 용서하시고 그를 다시 모시고 싶어 하셨다는 이야기를 전했습니다. 그래서 결혼식 전에 그는 공주와 함께 아버지께 찾아뵙고 모든 사실을 말씀드렸습니다. 그는 형제들이 자신을 속여 빼앗았지만 아버지에 대한 사랑으로 모든 고통을 감내했다고 고백했습니다. 늙은 왕은 크게 분노하며 악한 아들들을 버리고 싶었지만 그들은 도망쳐 배를 타고 넓은 바다로 사라졌습니다. 그들이 어디로 갔는지는 아무도 알지 못했고 아무도 신경 쓰지 않았습니다. 이제 늙은 왕은 궁궐을 모으고 자신의 아들과 공주의 결혼을 축하하기 위해 왕국 전체에 행사를 알렸습니다. 늙은이와 젊은이, 귀족과 평민, 귀족과 서민 모두 즉시 응답하여 참석했습니다. 그 가운데 친절한 난쟁이도 설탕 모양의 모자와 새하얀 붉은 망토를 입고 나타났습니다. 결혼식이 거행되었고 즐거운 종소리가 울려 퍼졌습니다. 그리고 백성들은 춤을 추고 노래를 불렀으며 음식을 나누어 먹고 즐거운 시간을 보냈습니다. 12 사냥꾼. 옛날 왕자에게는 매우 사랑하는 신부가 있었습니다. 그가 그녀 곁에서 행복하게 지내고 있을 때 아버지께서 임종을 앞두고 마지막으로 그를 보고 싶어 하셨다는 소식이 들려왔습니다. 그는 사랑하는 신부에게 말했습니다. 이제 나는 떠나야 합니다. 이것은 당신을 기억하는 반지입니다. 내가 왕이 되면 당신을 데려갈 것입니다. 그래서 그는 길을 떠났고 아버지께 도착했을 때 아버지는 위독하고 죽음을 앞두고 계셨습니다. 아버지는 그에게 말씀하셨습니다. 아들아, 나는 너를 마지막으로 보고 싶었으니 내가 원하는 대로 결혼하겠니? 그리고 그는 특정 왕국의 딸이 그의 아내가 되어야 한다고 말했습니다. 아들은 당황한 심정으로 아버지의 뜻에 복종하겠다고 답했습니다. 네, 아버지. 아버지의 뜻대로 하겠습니다. 그 말과 동시에 왕은 눈을 감고 세상을 떠났습니다. 아들이 왕으로 즉위하고 장례 기간이 끝나갈 무렵 그는 아버지와의 약속을 지켜야 했습니다. 아버지께서 정해주신 공주의 손을 잡고 혼례를 올렸습니다. 그의 전 약혼녀는 이 소식을 듣고 그의 변심에 너무나 슬퍼 거의 죽을 지경이었습니다. 그녀의 아버지는 그녀에게 말했습니다. 사랑하는 딸아, 어찌하여 이리 슬퍼하는가? 내가 원하는 것은 무엇이든 가져다 주마. 그녀는 잠시 생각하더니 말했습니다. 아버지, 저와 똑같은 얼굴과 체형, 키를 가진 11명의 소녀를 원합니다. 아버지는 내 소원, 실현 가능한 일이라면 이루어주마 라고 답하며 왕국 전체를 뒤져 그녀와 똑같은 모습의 11명의 소녀를 찾아냈습니다. 공주는 12벌의 똑같은 사냥꾼 복장을 만들었습니다. 11명의 소녀들은 사냥꾼 복장을 입고 공주 자신은 마지막 12번째 복장을 입었습니다. 그리고 그녀는 아버지와 작별하고
11명의 소녀들과 함께 출발하여 그녀가 그리워했던 전 약혼녀의 궁궐로 향했습니다. 그녀는 그에게 물었습니다. 사냥꾼이 필요하신가요? 만약 그렇다면 이 12명의 사냥꾼을 모두 모시겠습니까? 왕은 그녀를 알아보지 못했지만 그들이 늠름해 보이는 것을 보고는 기꺼이 모시겠습니다. 라고 대답했습니다. 그렇게 그들은 왕의 12명의 사냥꾼이 되었습니다. 그러나 왕은 신비로운 능력을 가진 사자를 키우고 있었습니다. 사자는 숨겨진 모든 비밀을 알고 있었습니다. 어느 날 저녁, 사자는 왕에게 말했습니다. 폐하는 자신들이 12명의 사냥꾼을 두고 있다고 생각하시나요? 그렇습니다. 그들은 12명의 사냥꾼입니다. 사자는 폐하는 오해하고 계십니다. 그들은 12명의 소녀입니다. 라고 말했습니다. 왕은 그건 있을 수 없는 일입니다. 어떻게 증명하시겠습니까? 라고 묻자 사자는 로비에 완두콩을 흩뿌려 보세요. 남자는 굳건한 발걸음을 딛고 완두콩을 건너뛸 테지만 소녀는 발을 끌며 완두콩을 굴리게 될 겁니다. 라고 답했습니다. 왕은 사자의 조언에 만족하며 완두콩을 로비에 흩뿌리도록 했습니다. 그러나 왕의 충성스러운 하인이 있었는데 그는 사냥꾼들을 옹호했습니다. 그가 사냥꾼들을 시험하려 한다는 소식을 듣고는 그들에게 달려가 모든 내용을 전하며 말했습니다. 사자가 폐하를 속이려 합니다. 그러자 왕국의 공주는 그에게 감사를 표하며 소녀들에게 말했습니다. 힘을 내어 완두콩을 굳건히 밟아라. 다음 날 아침 왕이 12명의 사냥꾼을 불러 로비에 들어오게 하자 그들은 완두콩을 굳건히 밟고 굳건하고 흔들림 없는 걸음걸이를 보여주었기에 완두콩 하나조차 굴러가지 않았습니다. 이제 그들은 다시 떠났습니다. 왕이 사자에게 말했습니다. 당신이 속였어요. 그들은 남자처럼 걷습니다. 사자는 대답했습니다. 그들은 시험을 받게 될 것이라는 소식을 듣고 힘을 낸 것뿐입니다. 12개의 방사륜을 로비에 가져다 놓으십시오. 그러면 그들은 방사륜으로 가서 기뻐할 것이고 그건 남자가 할 수 없는 일입니다. 왕은 사자의 조언이 마음에 들었고 방사륜을 로비에 놓았습니다. 하지만 사냥꾼에게 호의적인 하인이 사냥꾼들에게 이 계획을 알려주었습니다. 그래서 그들이 혼자 있을 때 왕국의 공주는 11명의 소녀들에게 말했습니다. 절제하고 방사륜을 보지 마세요. 다음 날 아침왕이 12명의 사냥꾼을 불러 로비에 들어오게 하자 그들은 로비를 지나갔지만 단 한 번도 방사륜을 보지 않았습니다. 왕은 다시 사자에게 말했습니다. 당신은 저를 속였어요. 그들은 남자입니다. 그들은 방사륜을 보지 않았으니까요. 사자는 대답했습니다. 그들은 스스로를 억제했습니다. 하지만 왕은 더 이상 사자의 말을 믿지 않았습니다. 12명의 사냥꾼은 항상 왕과 함께 사냥을 갔고 왕은 그들을 점점 더 좋아하게 되었습니다. 어느 날 그들이 사냥을 나가 있을 때 왕의 신부가 다가온다는 소식이 들려왔습니다. 진짜 신부는 그 소식을 듣고 마음이 아파 거의 부서질 지경이었고 땅에 쓰러졌습니다. 왕은 무언가 잘못되었다고 생각하며 가장 좋아하는 사냥꾼에게 달려가 그를 돕고 장갑을 벗었습니다. 그러다 왕은 자신이 첫 번째 신부에게 줬던 반지를 발견했고 그녀의 얼굴을 보니 그녀를 알아차렸습니다. 왕의 마음은 감동하여 그녀를 입맞추었고 그녀가 눈을 뜨자 그는 말했습니다. 당신은 내 것이고 나는 당신의 것입니다. 세상 누구도 그것을 바꿀 수 없습니다. 왕은 다른 신부에게 메신저를 보내 자신의 왕국으로 돌아가라고 부탁했습니다. 그는 이미 아내가 있었고
낡은 열쇠를 발견한 사람이 새로운 열쇠를 필요로 하지 않습니다. 그리하여 결혼식이 거행되었고 사자는 결국 진실을 말했기 때문에 다시 왕의 신임을 얻었습니다. 황금산의 왕. 옛날에 재산이 하나뿐인 아들을 둔 상인이 있었습니다. 아들은 매우 어렸고 거에 혼자 걸을 수 없었습니다. 그는 두 척의 배가 바다를 항해하며 그의 모든 재산을 싣고 큰 이익을 얻기를 바라던 중 두 배 모두 침몰했다는 소식을 받았습니다. 그리하여 그는 부유한 사람에서 모든 것을 잃은 매우 가난한 사람이 되었고 그에게 남은 것은 작은 땅 한 떼기뿐이었습니다. 그는 종종 저녁에 그곳을 거닐며 마음의 걱정을 덜었습니다. 어느 날 그는 생각에 잠겨 과거와 현재 그리고 앞으로 어떻게 될지를 생각하며 방황하고 있을 때 갑자기 작은 거칠어 보이는 검은 난쟁이가 그의 앞에 나타났습니다. 어이구, 친구여, 왜 그렇게 슬퍼 보이십니까? 난쟁이가 상인에게 물었습니다. 무슨 일로 그렇게 마음을 졸이십니까? 상인은 당신이 제게 도움을 줄 수 있다면 기꺼이 말씀드리겠습니다. 라고 대답했습니다. 난쟁이는 내가 어찌 알겠습니까? 말씀해 보십시오. 어쩌면 내가 도움이 될 수도 있을 겁니다. 라고 말했습니다. 그러자 상인은 자신의 모든 재산이 바다 밑으로 가라앉았고 이제 작은 땅 한 떼기 외에는 아무것도 남지 않았다고 털어놓았습니다. 오, 그 일로 마음 쓰지 마십시오. 난쟁이가 말했습니다. 12해 후 집으로 돌아가는 길에 당신이 처음 마주치는 것을 가져다 주기만 하면 당신이 원하는 만큼 주겠습니다. 상인은 그게 큰 헌신이 아니라고 생각했습니다. 아마 개나 고양이 혹은 그런 종류의 거실이라고 생각했지만 아들 하이네를 잊었습니다. 그래서 그는 난쟁이와의 약속을 받아들이고 요청된 일을 수행하겠다는 서약서를 작성하고 도장을 찍었습니다. 하지만 집으로 돌아가는 길에 그의 아들 하이넬은 아버지에게 너무 기뻐서 그의 다리 뒤로 숨었고 끌어안고 얼굴을 쳐다보며 웃었습니다. 그러자 아버지는 깜짝 놀라 두려움과 공포에 휩싸였고 자신이 무슨 헌신을 했는지 깨달았습니다. 하지만 돈이 오지 않았기에 그는 난쟁이가 장난을 치는 것이라고 생각하며 안심했습니다. 돈이 오면 난쟁이를 만나지 않고 돈만 받을 수 있을 거라고 생각했습니다. 한 달쯤 뒤 그는 낡은 쇠붙이를 찾아 팔아 조금 돈을 벌기 위해 창고로 올라갔습니다. 그리고 그곳에서 쇠붙이 대신 바닥에 금은덩이가 가득 쌓여 있는 것을 발견했습니다. 그는 이 광경에 너무 기뻐하며 아들을 잊고 다시 무역을 시작하여 이전보다 더 부유한 상인이 되었습니다. 한편 하이넬은 자라났고 12해가 다가오자 상인은 자신의 서약서를 떠올리며 매우 슬프고 걱정했습니다. 그래서 그의 얼굴에는 근심과 슬픔이 깃들어 있었습니다. 어느 날 아들이 무슨 일인지 물었지만 아버지는 한동안 대답하지 않았습니다. 결국 그는 자신이 알지 못하는 사이에 못생기고 검은 난쟁이에게 아들을 금으로 팔았다고 말했습니다. 그리고 약속을 지킬 시간이 다가오고 있다고 덧붙였습니다. 그러자 하이넬은 아버지, 너무 걱정하지 마십시오. 난쟁이에게 제가 벅찰 겁니다. 라고 말했습니다. 약속한 시간이 되자 아버지와 아들은 함께 약속 장소로 나갔습니다. 그리고 아들은 땅바닥에 원을 그리고 그 원 안에 자신과 아버지를 세웠습니다. 검은 난쟁이는 곧 나타나 원 주위를 빙빙 돌았지만 원 안으로 들어오는 방법을 찾지 못했습니다. 그리고는 뛰어넘지도 못하거나 감히 뛰어넘지 못했습니다. 그러자 아들은 그에게 혹시 우리에게 할 말이 있거나 원하는 것이 있습니까? 친구여? 라고 물었습니다. 하이넬은 좋은 요정이 자신과 친구가 되어 무엇을 해야 할지 알려주었기 때문에
이 요정은 그에게 어떤 행운이 깃들어 있다는 것을 알고 있었습니다. 난쟁이는 상인에게 당신이 말한 것을 가져왔습니까? 라고 물었습니다. 늙은이는 입을 다물었지만 하이넬은 다시 물었습니다. 무슨 볼일로 오셨습니까? 난쟁이는 당신 아버지와 이야기하러 왔지 당신과는 상관없소 라고 대답했습니다. 아들은 당신은 속이고 아버지께 빚을 지게 했습니다. 제발 아버지와의 채무를 풀어주시오. 라고 말했습니다. 늙은이는 정당하게 그리고 부드럽게 말입니다. 정의는 정의여. 저는 돈을 지불했고 당신 아버지는 그것을 받았고 사용했습니다. 그러니 제가 돈을 지불한 만큼 돌려받을 수 있도록 해주십시오. 라고 말했습니다. 하이넬은 그 전에 제가 동의해야 합니다. 안으로 들어와서 이야기해 봅시다. 라고 말하며 난쟁이는 마치 그가 안으로 들어갈 수 있다면 매우 기쁠 것처럼 이를 드러냈습니다. 마침내 오랜 대화 끝에 그들은 합의에 이르렀습니다. 하이넬은 아버지가 자신을 풀어줘야 하고 그 점에서는 난쟁이의 뜻에 따르겠다고 동의했습니다. 하지만 다른 한편으로는 요정이 하이넬에게 자신이 자신의 길을 따르면 어떤 운명이 기다리고 있는지 알려주었고 그는 그렇게나 간절히 그를 찾아온 굽은 등짝의 친구에게 넘겨주고 싶지 않았습니다. 그래서 일종의 무승부로 결론을 내기 위해 하이넬은 해안가에 놓인 작은 배에 태워야 하고 아버지가 직접 밀어내야 하며 그렇게 떠내려가 바람과 날씨에 맡겨야 한다는 결정이 내려졌습니다. 그는 아버지와 작별하고 배에 탔지만 멀리 가지 않아서 파도가 덮쳐 배가 한쪽으로 기울었습니다. 상인은 가엾은 하이넬은 물에 빠진 줄 알고 매우 슬픈 마음으로 집으로 돌아갔고 난쟁이는 적어도 복수는 했다고 생각하며 길을 떠났습니다. 하지만 배는 가라앉지 않았습니다. 좋은 요정이 친구를 돌봐주었기 때문입니다. 곧 배가 다시 떠오르고 안전하게 나아갔습니다. 젊은이는 안전하게 배 안에 앉아있다가 마침내 미지의 땅에 좌초했습니다. 그가 해안에 올라서자 눈앞에 아름다운 성이 나타났지만 안은 텅 비고 음산했습니다. 요정에게 말해준 보상을 이곳에서 찾아야겠다고 생각하며 그는 다시 한번 성 전체를 샅샅이 뒤졌습니다. 마침내 그는 한 방의 쿠션 위에 둥글게 감긴 흰뱀을 발견했습니다. 그 흰뱀은 저주받은 공주였습니다. 그녀는 그를 보게 되어 매우 기뻐하며 말했습니다. 드디어 오셨군요. 저를 자유롭게 해주러요. 저는 12년이나 이곳에서 요정이 당신을 데려온다고 약속하며 기다려왔습니다. 오직 당신만이 저를 구할 수 있습니다. 오늘 밤 12명의 사내가 올 것입니다. 그들의 얼굴은 검고 쇠사슬 갑옷을 입고 있을 것입니다. 그들은 당신이 이곳에서 무엇을 하는지 묻겠지만 대답하지 않을 것입니다. 그리고 그들이 무엇을 하든 때리거나 채찍질하거나 꼬집거나 찌르거나 고문하더라도 모두 참으세요. 단지 아무 말도 하지 마세요. 그리고 자정에는 그들은 떠나야 합니다. 두 번째 밤에는 12명이 찾아올 것입니다. 세 번째 밤에는 24명이 찾아와 당신의 목까지 배려할 것입니다. 하지만 그 밤 12번째 시간이 되면 그들의 힘은 사라지고 저는 자유로워져서 생명의 물을 가져다 당신을 씻어내고 당신을 다시 살리고 건강하게 만들 것입니다. 그리고 그녀가 말한 대로 모두 이루어졌습니다. 하이넬은 아무 말도 하지 않고 모든 고통을 참아냈습니다. 세 번째 밤이 되자 공주가 그의 목에 달려들어 입을 맞추었습니다. 성 안에는 기쁨과 환희가 가득했고 결혼식이 성대하게 치러졌으며 그는 금빛산의 왕으로 즉위했습니다. 그들은 매우 행복하게 살았고 여왕은 아들을 낳았습니다. 그렇게 8해가 흘러갈 무렵 왕은 아버지에 대한 그리움을 느꼈고
다시 한번 그를 보고 싶어 했습니다. 하지만 여왕은 그의 방문을 반대하며 당신이 떠난다면 불행이 우리에게 닥칠 것입니다. 라고 말했습니다. 그러나 그는 그녀를 설득하여 결국 동의를 얻었습니다. 떠나기 전 여왕은 그에게 소원 반지 하나를 주며 이 반지를 끼고 무엇을 원하든 이루어질 것입니다. 단, 절대로 나를 당신 아버지 집으로 데려오는데 사용하지 않겠다고 약속해야 합니다. 라고 말했습니다. 그는 그녀의 말을 따르겠다고 약속하고 반지를 손가락에 끼운 후 자신이 살던 마을 근처로 순간이동했습니다. 하이넬은 순식간에 성문 앞에 나타났지만 그의 낯선 옷차림 때문에 경비병들은 그를 들여보내주지 않았습니다. 그래서 그는 인근 언덕으로 올라가 목동의 낡은 옷을 빌려 입고 마을로 들어갔습니다. 그는 아버지의 집으로 가서 자신이 아들이라고 말했지만 상인은 그를 믿지 못하고 나는 단 한 명의 아들이 있었는데 내 가난한 하이넬이었지. 그는 오래전에 죽었다고 알고 있다. 게다가 낡은 목동 복장을 하고 있으니 먹을 것도 줄 수 없다. 라고 말했습니다. 하지만 왕은 자신이 아들이라고 굳게 믿으며 저를 알아볼 수 있는 표식이 있습니까? 라고 물었습니다. 그의 어머니는 우리 하이넬은 오른쪽 팔에 라즈베리처럼 보이는 표적이 있었소 라고 대답했습니다. 그는 표식을 보여주었고 그들은 그가 말하는 것이 진실임을 알았습니다. 그는 자신이 금빛산의 왕이며 공주와 결혼하여 7살 된 아들이 있다고 말했습니다. 하지만 상인은 그건 있을 수 없는 일이다. 목동 복장을 하고 다니는 왕이라니 정말 대단하군. 이라고 비웃었습니다. 그러자 왕은 화가 나서 자신의 약속을 잊고 반지를 돌려 여왕과 아들을 불렀습니다. 순식간에 그들은 그의 앞에 나타났지만 여왕은 눈물을 흘리며 당신은 약속을 어겼고 불운이 닥칠 것입니다. 라고 말했습니다. 그는 그녀를 달래기 위해 최선을 다했지만 그녀는 겨우 진정된 듯 보였을 뿐 사실은 그를 어떻게 벌할지 생각하고 있었습니다. 어느 날 그는 그녀를 데리고 마을 밖으로 산책을 나갔고 넓은 물로 배가 표류했던 곳을 보여주었습니다. 그때 그는 자리에서 일어나 말했습니다. 정말 피곤합니다. 제 옆에 앉아주세요. 제 머리를 무릎에 대고 잠시 쉬겠습니다. 그는 잠이 든 순간 여자는 그의 손가락에서 반지를 빼앗아 조용히 사라졌습니다. 그리고는 자신과 아들을 왕국으로 데려가기를 소망했습니다. 잠에서 깬 그는 혼자 남겨졌고 손가락에서 반지가 없어진 것을 발견했습니다. 나는 아버지 집으로 돌아갈 수 없다. 사람들은 나를 마법사라고 할 것이다. 나는 다시 왕국에 도착할 때까지 세상으로 나아갈 것이다. 그는 그렇게 말하며 길을 떠났습니다. 그러다 3명의 거인이 아버지의 재산을 나누고 있는 언덕에 도착했습니다. 그들은 그를 지나치게 보며 소리쳤습니다. 작은 인간들은 재치가 뛰어나다. 그는 우리 사이에 재산을 나누게 할 것이다. 그때 칼이 있었는데 착용자가 머리 떨어뜨려 라고 말하면 적의 머리를 베어버리는 칼이었습니다. 또한 착용자를 보이지 않게 하거나 원하는 모습으로 만들어주는 망토와 착용자를 원하는 곳으로 이동시키는 부츠 한 켤레가 있었습니다. 하이넬은 먼저 이 놀라운 것들을 사용해 보도록 한 후에 그 가치를 판단할 수 있다고 말했습니다. 그들은 그에게 망토를 주었고 그는 순식간에 파리가 되었습니다. 망토는 아주 훌륭하군. 이제 칼을 줘라. 라고 말했습니다. 거인들은 머리 떨어뜨려 라고 말하지 않겠다는 서약을 해야 한다. 그렇지 않으면 우리는 모두 죽는다. 라고 말하며 칼을 건네주었습니다. 그리고는 그에게 나무에 사용해보라고 당부했습니다.
그는 부츠도 함께 달라고 했습니다. 그는 세 가지 모두 손에 넣자마자 황금산으로 가고 싶다고 생각했습니다. 그러자 그는 즉시 황금산에 도착했습니다. 거인들은 재산을 나누거나 다툴 거 없이 뒤에 남겨졌습니다. 하이넬은 성에 가까워지자 즐거운 음악 소리를 들었습니다. 주변 사람들은 여왕이 다른 남자를 맞이할 준비를 하고 있다고 말했습니다. 그는 망토를 두르고 성의 홀을 지나쳐 여왕 옆에 앉았습니다. 아무도 그를 보지 못했습니다. 하지만 여왕에게 음식을 대면 그는 그것을 빼앗아 자신이 먹었습니다. 와인을 주면 그는 그것을 마셨습니다. 그렇게 음식을 주고 또 주었지만 여왕의 접시와 잔은 항상 비어 있었습니다. 이에 여왕은 두려움과 후회를 느끼며 홀로 방으로 들어가 앉아 울었습니다. 그리고 그는 그녀를 따라갔습니다. 어리석어라. 그녀는 혼잣말했습니다. 나는 한번 자유를 얻었었는데 왜 이 마법의 속박이 아직도 느껴지는 걸까? 가짜이고 변절자여. 그는 말했습니다. 너를 자유롭게 해준 존재가 있었고 그는 지금 내 곁에 다시 왔지만 너는 그를 어떻게 대했느냐? 그는 그런 대우를 받아야 하는가? 그는 성 밖으로 나가 동료들을 쫓아내고 결혼식이 끝났다고 선언했습니다. 그는 왕국으로 돌아왔기 때문입니다. 하지만 왕자와 귀족들은 그를 조롱했습니다. 그는 그들과 언쟁하지 않고 그들이 평화롭게 돌아갈 것인지 묻기만 했습니다. 그러자 그들은 그에게 달려들어 붙잡으려 했지만 그는 칼을 뽑았습니다. 머리나 내. 그가 외치자 배신자들의 머리가 땅에 떨어졌고 하이넬은 다시 황금산의 왕이 되었습니다. 옛날 아주 가난한 농부 크레브가 있었습니다. 그는 소 2마리를 몰아 나무를 짐을 지고 마을로 갔고 의사에게 나무를 팔고 2달러를 받았습니다. 돈을 세어주던 중 의사가 식탁에 앉아 있었는데 농부가 그 모습을 보며 그 의사의 풍족한 식사와 음식을 부러워했고 의사가 되고 싶다는 생각을 했습니다. 그래서 그는 잠시 서서 결국 의사가 될 수도 있는지 물었습니다. 오, 물론이지. 의사가 말했습니다. 그건 아주 간단해. 농부가 무엇을 해야 하나요? 라고 묻자 의사는 먼저 닭이 그려진 표지가 있는 ABC 책을 사세요. 다음으로 마차와 소 2마리를 돈으로 바꾸고 옷과 의학에 필요한 물품들을 구입하세요. 그리고 나는 박사 알만한 사람이다라는 간판을 만들어 집문 위에 걸어두세요. 농부는 의사의 말을 그대로 따랐습니다. 꽤 오랫동안 사람들을 치료했지만 부유하고 권세 있는 영주의 돈이 도난당했습니다. 그래서 영주는 그런 마을에 사는 박사 알만한 사람이 돈이 어디로 갔는지 알고 있을 것이라고 전해 들었습니다. 영주는 마차에 말을 붙여 마을로 갔고 크레브에게 그가 박사 알만한 사람인지 물었습니다. 그렇다고 대답했습니다. 그리고 영주는 그를 데려가 훔친 돈을 되찾아 오라고 했습니다. 좋습니다만 제 아내 그레테도 함께 가야 합니다. 영주는 흔쾌히 허락하고 그들과 함께 마차를 탔습니다. 영주의 성에 도착했을 때 식탁이 차려져 있었고 크레브는 자리에 앉아 먹으라고 했습니다. 좋습니다만 제 아내 그레테도 함께 가야 합니다. 그는 아내와 함께 식탁에 앉았습니다. 첫 번째 하인이 음식을 들고 왔을 때 농부는 아내에게 쿡 찔러 그레테, 저것이 첫 번째다. 라고 속삭였습니다. 첫 번째 하인은 그가 저것이 첫 번째 도둑이다. 라고 말하려 하는 줄 알고 겁에 질려밖에 동료에게 의사가 모든 것을 안다. 우리에게 좋지 않은 일이 생길 것이다. 라고 말했습니다. 두 번째 하인은 아예 안으로 들어가고 싶지 않았지만 억지로 끌려 들어갔습니다. 그가 음식을 들고 들어왔을 때 농부는 아내에게 쿡 찔러 그레테,
저것이 두 번째다. 라고 속삭였습니다. 이 하인 역시 겁에 질려 황급히 뛰쳐나갔습니다. 세 번째 하인도 마찬가지였습니다. 농부는 다시 아내에게 쿡 찔러 그레테, 저것이 세 번째다. 라고 속삭였습니다. 네 번째 하인은 덮개로 가려진 음식을 가져와야 했는데 영주는 의사에게 자신의 능력을 보여주고 덮개 아래에 무엇이 있는지 맞춰보라고 했습니다. 사실은 개들이 있었습니다. 의사는 접시를 바라보며 뭐라고 말해야 할지 몰라 가난한 크레브라고 말했습니다. 영주는 그 말을 듣고 바로 그거야 라고 외쳤습니다. 그는 알고 있습니다. 돈이 누구에게 있는지까지 알고 있을 겁니다. 이 말에 하인들은 매우 불안해하며 의사에게 잠시 밖으로 나가 달라는 신호를 보냈습니다. 그래서 의사가 밖으로 나가자 4명의 하인 모두 돈을 훔쳤다고 털어놓았습니다. 돈을 돌려주고 그 위에 상당한 돈을 더 주겠다고 했습니다. 의사가 그들을 고발하면 교수형을 당할 테니까요. 하인들은 의사를 돈이 숨겨진 곳으로 데려갔습니다. 의사는 그제야 만족하며 홀로 돌아와 테이블에 앉아 말했습니다. 영주님, 제가 책에서 금이 숨겨진 곳을 찾아보겠습니다. 하지만 5번째 하인은 의사가 더 많은 것을 알고 있는지 확인하기 위해 난로 속으로 숨어들었습니다. 의사는 가만히 앉아 ABC 책을 펼쳐 페이지를 앞뒤로 넘기고 닭을 찾았습니다. 바로 찾지 못하자 의사는 말했습니다. 당신이 거기에 있다는 걸 알고 있으니 어서 나오세요. 그러자 난로 속의 하인은 의사가 자신을 가리킨다고 생각하고 공포에 질려 뛰쳐나와 소리쳤습니다. 저 의사 선생님은 모든 것을 아세요. 의사는 영주에게 돈이 숨겨진 곳을 보여주었지만 누가 돈을 훔쳤는지 밝히지는 않았습니다. 의사는 양쪽으로부터 많은 돈을 사례로 받았고 명망 있는 사람이 되었습니다. 옛날에 7 아들과 한 딸을 둔 사람이 살았습니다. 아가씨는 매우 예뻤지만 너무나 약하고 작아서 살 수 없을 거라고 생각했습니다. 하지만 세례를 받도록 했습니다. 그래서 아버지는 한 아들을 재촉하여 물을 길러 보냈지만 나머지 6 아들도 함께 갔습니다. 모두 물을 먼저 길고 싶어 서로 경쟁하다 보니 물통을 모두 우물에 떨어뜨렸습니다. 서로 어리둥절하게 바라보며 아무것도 할 수 없었습니다. 아무도 집에 갈 엄두를 내지 못했습니다. 한편 아버지는 불안하며 젊은이들이 왜 그렇게 늦는지 알 수 없었습니다. 분명히 7명 모두 놀이에 정신이 팔렸을 것이다. 아버지는 더욱 기다렸지만 젊은이들이 돌아오지 않자 분노하며 그들을 모두 까마귀로 만들기를 원했습니다. 그 순간 아버지 머리 위에서 까마귀 울음소리가 들려왔고 올려다보니 수처럼 검은 까마귀 7마리가 맴돌고 있었습니다. 아버지는 자신의 소망이 이루어진 것을 안타까워했지만 어떻게 되돌릴 수 없는지 알지 못했습니다. 사랑하는 딸에게 위안을 삼아 슬픔을 달랬습니다. 오랫동안 딸은 형제가 있었다는 사실을 몰랐습니다. 아버지와 어머니는 딸 앞에서 형제들에 대해 이야기하지 않았기 때문입니다. 하지만 어느 날 우연히 주변 사람들이 이야기를 하는 것을 듣게 되었습니다. 네, 정말 아름답기는 하지만 아쉽게도 딸을 위해서 형제들이 사라졌다는 게 안타깝습니다. 딸은 매우 슬퍼하며 아버지와 어머니에게 형제가 있는지 그리고 어떻게 되었는지 물었습니다. 그래서 그들은 더 이상 딸에게 진실을 숨길 수 없었습니다. 하늘에 뜬이라 하고 딸의 탄생이 그 원인이 되었다고 말했습니다. 하지만 어린 딸은 매일 슬픔에 잠겨 형제들을 다시 데려오기 위해 자신이 할 수 있는 모든 것을 해야 한다고 생각했습니다. 그녀는 안식처도 편안함도 없이 결국 어느 날 몰래 집을 나섰습니다.
형제들이 어디에 있든 찾아 자유롭게 해주겠다고 마음먹었습니다. 그녀는 아버지와 어머니에게 받은 작은 반지, 배고플 때 먹을 빵 한 조각, 목마를 때 마실 물통, 그리고 지칠 때 앉을 작은 의자만을 챙겼습니다. 그렇게 그녀는 계속 길을 떠났고 세상 끝까지 여행했습니다. 그리고 태양에 도착했지만 태양은 너무 뜨겁고 불타는 듯했습니다. 그래서 그녀는 재빨리 달로 달려갔지만 달은 차갑고 으스스했습니다. 여기 냄새가 나는군, 살점과 핏빛 냄새가. 그녀는 서둘러 달에서 벗어나 별들에게 갔습니다. 별들은 그녀에게 친절하고 상냥했으며 각자 자신의 작은 의자에 앉아 있었습니다. 하지만 아침에 별이 일어나 그녀에게 작은 나무 조각을 주며 말했습니다. 이 작은 나무 조각이 없으면 유리산에 서 있는 성을 열 수 없으며 그곳에 내 형제들이 살고 있다. 어린 딸은 나무 조각을 작은 천으로 감싸고 다시 길을 떠났습니다. 그러다 유리산에 도착했지만 문은 닫혀 있었습니다. 그녀는 작은 나무 조각을 찾았지만 천을 펼치니 나무 조각은 없었습니다. 그녀는 좋은 별들의 선물을 잃어버린 것을 깨달았습니다. 어떻게 해야 할까요? 그녀는 형제들을 구하고 싶었지만 유리산의 성을 열 열쇠가 없었습니다. 그래서 이 충실한 작은 누이는 주머니 칼을 꺼내 잃어버린 나무 조각과 똑같은 크기로 자신의 작은 손가락을 잘라 넣고 문을 열었습니다. 안으로 들어가자 작은 난쟁이가 나타나 말했습니다. 무엇을 찾고 있소? 제 형제들 까마귀 7마리를 찾고 있어요. 라고 그녀는 대답했습니다. 그러자 난쟁이는 말했습니다. 저희 주인님들은 지금 계시질 않습니다. 하지만 기다리시면 곧 오실 겁니다. 어서 안으로 들어오시오. 지금 난쟁이는 주인의 저녁 식사를 준비하고 있었습니다. 그는 7개의 작은 접시에 음식을 담고 7개의 작은 잔에 술을 따라 테이블 위에 놓았습니다. 그녀는 각 접시에서 작은 조각을 먹고 각 잔에서 작은 방울을 마셨습니다. 하지만 자신이 가져온 반지를 마지막 잔에 떨어뜨렸습니다. 갑자기 그녀는 공중에서 부드러운 날갯짓 소리와 울음소리를 들었습니다. 난쟁이는 말했습니다. 저희 주인님들이 오셨습니다. 그들은 들어와 음식을 먹고 마시고 싶어하며 작은 접시와 잔을 찾았습니다. 그러자 한 명씩 말했습니다. 내 접시에서 누가 먹었을까? 내 잔에서 누가 마셨을까? 까. 내가 알기로 죽은 자의 입으로는 이런 말을 할 수 없었소. 7번째 남자가 잔을 다 비우고 그 안에 든 반지를 발견했을 때 그는 반지를 바라보며 그것이 아버지와 어머니의 반지임을 알았습니다. 그리고 말했습니다. 아, 우리 작은 누이만 나타났으면 좋겠네. 그러면 우리는 자유로워질 텐데. 작은 소녀는 이 말을 듣고 그녀는 계속 문 뒤에 숨어 듣고 있었습니다. 달려나갔습니다. 그러자 레이번들은 모두 본래 모습으로 돌아왔고 모두 서로를 껴안고 키스하며 즐겁게 집으로 돌아갔습니다. 여우 부인의 결혼식. 첫 번째 이야기. 옛날에 9꼬리를 가진 늙은 여우가 있었습니다. 그는 아내가 자신에게 충실하지 않다고 의심하며 그녀를 시험해 보고 싶었습니다. 그는 벤치 아래에 엎드려 몸을 움직이지 않고 돌처럼 굳어있는 척했습니다. 여우 부인은 자신의 방으로 올라가 문을 닫고 고양이 하녀가 불 옆에서 요리를 했습니다. 늙은 여우가 죽었다는 소식이 퍼지자 구원자들이 나타났습니다. 하녀는 집문 앞에서 누군가 두드리는 소리를 들었습니다. 그녀는 문을 열자 젊은 여우가 서 있었습니다. 무슨 일로 왔소? 고양이 하녀? 자는 게 아니오. 깨어 있소. 내가 뭘 만들고 있는지 알고 싶소?
따뜻한 맥주에 버터를 넣고 끓이고 있소. 저녁 식사에 손님으로 초대할까? 아니요, 고맙소. 여우 부인은 어디 있소? 하녀가 대답했습니다. 그녀는 방에 앉아 슬픔에 잠겨 눈물을 글썽이고 있소. 늙은 여우가 죽었기 때문이요. 그녀에게 젊은 여우가 구애하고 싶다고 전해줘요. 하녀가 말했습니다. 알겠습니다. 젊은 신사. 고양이는 계단을 올라가 톡톡, 톡톡 두드려 문을 두드렸습니다. 여우 부인, 안 계신가요? 네, 제 작은 고양이. 그녀가 외쳤습니다. 구혼자가 문 앞에 서 있소. 그가 어떻게 생겼소? 그에게도 늙은 여우처럼 아름다운 9꼬리가 있소? 고양이가 대답했습니다. 아니요, 그는 꼬리가 하나뿐이요. 그렇다면 나는 그를 받아들이지 않겠소. 고양이는 아래층으로 내려가 구혼자를 돌려보냈습니다. 잠시 후 또 다른 노크 소리가 들렸고 또 다른 여우가 나타나 여우 부인을 구애했습니다. 그는 2꼬리를 가지고 있었지만 첫 번째 여우보다 나은 대접을 받지 못했습니다. 그 후에도 더 많은 여우들이 찾아왔지만 모두 이전 여우보다 꼬리가 하나 더 많았지만 모두 돌려보냈습니다. 마침내 9꼬리를 가진 여우가 나타났는데 그는 늙은 여우와 똑같았습니다. 과부가 그 소식을 듣고 기쁘게 고양이에게 말했습니다. 문을 활짝 열고 늙은 여우를 집 밖으로 내쫓소. 하지만 결혼식이 시작되려던 바로 그 순간 늙은 여우가 벤치 아래에서 몸을 일으켜 모든 무리를 쫓아내고 여우 부인을 집에서 내쫓았습니다. 2번째 이야기. 늙은 여우가 죽자 늑대가 구혼자로 찾아와 문을 두드렸고 여우 부인에게 하녀인 고양이가 문을 열어주었습니다. 늑대는 그녀에게 인사를 하고 말했습니다. 안녕하세요. 케우레 위트 고양이 하녀. 혼자 앉아있는 이유는 무엇인가요? 무슨 좋은 일을 하고 있나요? 고양이가 대답했습니다. 우유에 달콤한 빵을 쪼개 먹고 있단다. 손님으로 초대해서 함께 먹겠니? 아니요, 괜찮습니다. 고양이 부인. 여우 부인은 안 계신가요? 늑대가 물었습니다. 고양이가 말했습니다. 그녀는 입방에 앉아 슬픈 운명을 슬퍼하고 있단다. 근심 걱정에 괴로워하고 있단다. 늙은 여우는 이미 세상을 떠났으니까. 늑대가 대답했습니다. 혹시 지금 남편이 필요하시다면 아래로 내려오시겠습니까? 고양이는 재빨리 계단을 올라 꼬리를 흔들며 이리저리 흔들었습니다. 파어러 문 앞에 이르러 5개의 금반지를 문에 대고 두드렸습니다. 안에 계신가요? 여우 부인? 혹시 지금 남편이 필요하시다면 아래로 내려오시겠습니까? 제 시편은 여기까지입니다. 이야기는 다음 편에서 계속됩니다.